공자가 이렇게 말했습니다. 기욕리비이빈 기욕다리다린. 자신이 서고자 하면 남도 서게 하고 자신이 이루고자 하면 남도 이루게 하라. 이 말의 의미는 자신의 성공을 바라는 만큼 다른 사람의 성장도 함께 도우라는 뜻입니다. 진정한 배려란 내가 가진 걸 나눌 줄 아는 것. 공자는 그것이 곧 진짜 인연의 시작이라 했습니다. 오늘도 여러분의 삶의 작은 동기부여가 되길 바랍니다. 별인의 이야기 구독과 좋아요 부탁드립니다.